بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން މި ބައްދަލުކޮށްލީ. އަދި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމްޢިއްޔަތުއް ސަލަފާ ދާރިސް ޓީވީ ގުޅިގެން ކުރިއަށްގެންދާ ޕްރޮގްރާމެއް. އަދި މިއަދު އަޅުގަނޑުމެންނާއެކު ސްޓޫޑިއޯ ވަޑައި މި ތިއްބެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަޅުގަނޑުމެންގެ އަޚް މޫސާ ޝިފާ. ކިހިނެއްތޯ ދެބޭފުޅުން؟ އަލްޙަމްދުލިއްލާހް. އަޅުގަނޑުމެންގެ މިއަދުގެ މައުޟޫޢު މިއޮތީ މާޔޫސް ނުވާށޭ އިނގޭތޯ. ދެން މާޔޫސް ނުވާށޭ މިހެން މައުޟޫޢު ކަނޑައަޅާފަ އޮތީމަ ދެން އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވަނީ ދެން ފަހަރެއްގަ އަޅުގަނޑު ސުވާލު ގޯސްވެސް ވެދާނެ އިނގޭތޯ. އަނެއް އިންސާނީ ތޮބިއަތު ހުންނަ ކަމެއް ނޫންތޯ އެ މާޔޫސް ކަމަކީ، މާޔޫސް ވުން އެއީ. މާޔޫސް ނުވާށޭ އަޅުގަނޑުމެންގެ މައުޟޫޢު ކަނޑައެޅި ފަހަރެއްގަ ބޭފުޅަކު ހަމަ ސުވާލު އުފައްދާފާނެތީ އަޅުގަނޑު ހަމަ އެ ސުވާލު ކޮށްލީ އިނގޭތޯ. އާދެ، މިހާރު މި ތި ފާހަގަކުރާ ފަދައިން މާޔޫސް ވުން އެއީ އިންސާނާގެ ގައިގަ ލައްވާފަހުރި އިހުސާސެއް. މިސާލަކަށް ބަނޑުހައިވުން، ނިދިއައުން، ކާހިތްވުން ނުވަތަ ދެން އެކަހަލަ ހަމަ އިންސާނާގެ ހަށިގަނޑުގަ މިހުންނަ އިހުސާސްތައް ތެރެއިން އެއް އިހުސާސް. އަނެއް ކަމަކީ މި އަޅުންމެން މި ދުނިޔޭގެ ދިރިއުޅުމުގަ ދިވެހި ބަހުން ބުނާނަމަ އިނގޭތޯ އަޑިގަނޑަކަށްފަހު އުސްގަނޑެއް އަންނާނެ. ވަކި ފަސޭހަކަންކަމާ ތަނަވަސްކަމުގެ ހާލަތާ، ދަތި އުނދަގުލުގެ ހާލަތާ މި ހުރިހާކަސް ދިމާވާނެ. މީ ދިރިއުޅުމަކީ، ދިރިއުޅުމުގެ ހަޔާތަކީ. އެހެންވީމަ އުފާވެރި ހާލަތު، ހިތްހަމަޖެހޭ ހާލަތު އަންނަ ފަދައިން ކަންބޮޑުވުމާ، ނުތަނަވަސްކަމާ، ދެން ހަމަ އެކަ ހަތަރު އުދަރެސް ފެނުޖެހި ހިތްދަތިވާ ހާލަތު. އެހެންވީމަ އަދި ތި ކުރި ސުވާލަކީ ހަމަ ގޯސް ވާހަކައެއް ނޫން އިނގޭތޯ. ކުރިމަތިވާނެ ކަމެއް އެއީ ހަމަ. މިހާރު ނެޗުރަލީ އިންސާނެއްގެ ގައިގަ ލައްވާ ހުރި ކަމެކޭ މި ދެރަވުމާ، ރުޅިއައުމާ، މި ޖަޒްބާތުގެ ޖެހުން. އެހެން ދެން ކޮންމެއަކަސް މާޔޫސް ވުން ނުވަތަ މާޔޫސް ވެއްޖެޔާ ދެން ހަމަ ކޮންމެ އިންސާނަކަށް ވެސް އަދި އޭނަ ކިތަންމެ އަނެއްހެން ގަދަފަދަކޮށް ހުއްޓަސް، އަދި ހަށިގަނޑު ކިތަންމެ ވަހަކައެއްގެ ހައިބަތު ހުއްޓަ، ވަރުގަދަކޮށް ހުއްޓަސް، މި ކަމެއް ޖެހިއްޖިޔާ ދެން ހަމަ ކިތަންމެ ވަރުގަދަ މީހާ ހަމަ ބަލިކަށި ވެގެން ވަހަކަ އޭނަގެ ބައެއްފަހަރަށް އަތުން ފައިން ގޯސް ހެދޭ ހިސާބަށް އެބަދޭ. އަޅުގަނޑުމެންނަށް ފެނޭ މަންޒަރު ދެއްތޯ. ޝޭޚް، މި މާޔޫސް ނުވާށޭ ދެން މައުޟޫޢުގަ އަޅުމެން ކުރިއަށްދާއިރުގަ ދެން ހަމަ އަޅުމެންގެ މުޖްތަމަޢުގަ ދެން ވަރަށް ގިނަ ހަމަ ފެންނަ މަންޒަރެއް ދެން މާޔޫސްވުމުގެ ސަބަބުން ދެން ވަރަށް ގިނަ ބޭފުޅުން ދެން ވަރަށް ހިތާމަވެރި ހާދިސާތައް ހަމަ އަޅުމެންނަށް އިވެމުން ދޭ ދެއްތޯ. ދެން މިކަމުގަ ދެން ޝޭޚް މިކަން މި ކުރިމަތިވާ ސަބަބުތަކުގެ ތެރެއިން ވަހަކަ މައިގަނޑު ސަބަބުތަކެއް ކޮބާބާއޭ؟ އަދި މީގަ ހަމަ އަޅުގަނޑުމެން ވިސްނާލިއިރު ތި ފާހަގަކުރި ފަދަ އިނގޭތޯ މި ފަހަކަށް އައިސް ވަރަށް ބޮޑަށް މި ހައްގުތަކުގެ ވާހަކަ އެބަ ދެކެވޭ އިނގޭތޯ. އޭގެ ތެރޭގަ އަޅުގަނޑަށް ހީވަނީ މީހަކު ފަހަރެއްގަ ދެރަވުމެއް، ހިތާމައެއް، ކަންބޮޑުވުމެއް، މި ހުރިހާ ކަމެއް އައިމަސް ދެން އެބަ އެކަ ކެޓަގަރައިޒް ކުރެވޭ އެބަ ނަފްސާނީ މީހެއް، ސްޓްރެސް ވާ ވާހަކަ. އެންޒައިޓީ އޮންނަ. އެންޒައިޓީ ދެން ގޮސް އަސްލު މިކަންކަން ކުރިމަތި ސަނަކަ އެކަންކަމާ ކުރިމަތި ލާން ވެސް ޖެހޭ އެބަ އިނގޭތޯ. އެހެންވީމަ މީގެ ބައިވަރު ސަބަބުތައް އެބަހުރި. އަޅުގަނޑު އެއްގޮތަކަށް ހަމަ ދެކޮޅީ ނޫން، ދެކޮޅު ހަދަނީކީވެސް ނޫން. މީހަކު މާޔޫސް ވެސް ވެދާނެ، ކަންބޮޑު ވެސް ވެދާނެ، ޝައްކު ވެސް ވެދާނެ ކަމަކަށް. މި ހުރިހާ ކަމަކީ ކުރިން މިދެންނެވި ފަދައިން ހިނގާފާނެ ކަންކަން. އެކަމަކު އަޅުންމެން ގަބޫލު ކުރަންވީ ކަމަކީ، އަޅުންމެން މި ދުނިޔޭގަ މި އުޅެނީ މި ދުނިޔެ، މި ސުވަރުގެއެއް ނޫން ދެއްތޯ. އަޅުން މުއުމިނުން ބޭނގެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގައި އޮވޭ، الدنيا سجن المؤمن وجنة الكافر. ދުނިޔެއަކީ މުއުމިނެއްގެ ޖަލެއް އަދި ކާފަރެއްގެ ސުވަރުގެ. މިތާގަ މި މުއުމިނެއްގެ ޖަލޭ ބުނެވޭ ބަހުގެ މާނައަކީ އެއްގޮތަސް މުއުމިނު މީހާ މި ދުނިޔޭގަ ޖަލަށް ލެވިފަ ހުންނަ ވާހަކަ ނޫން. އެކަމް އޭނަ ބޭނުން ހުރިހާ ކަމެއް މި ދުނިޔޭގަ ނުވާނެ، ނުވެސް ކުރެވޭނެ. ޝަރުޢީ ގޮތުން ވެސް އޭނައަކަށް ހުއްދައެއް ނޫން ހިތަށް އެރިހާ ކަމެއް ކުރާކަށް. އަނެއްކޮޅުން ކާފަރަކަށް މި ދުނިޔޭގަ ދެން އޭނައަށް ލިބެން އެއްޗެއް އޭނަ ލިބިގަންނަންވީ އޭނަ އީމާން ނުވެ ހުރެ މަރުވެގެން ގޮސްފިނަމަ އާޚިރަތުގަ އޭނައަށް އޭގެ ނަތީޖާ ކުރުން. މިހާރު ތި އަނެއް ޝޭޚް ތި ދެންމެ ތި ފާހަގަކުރި ޙަދީޘްގަ ހާދަ މުހިއްމު ބައެއް އެބަ ހައިލައިޓް ވޭ. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އެރީ މި މިހާރު މުއުމިނަކަށް މީ ޖަލެކޭ. އެހެންނު؟ އެކަމު ކާފަރަކަށް މީ ސުވަރުގެ. މާނަޔަކީ ތަފާތު މި ކޮށްދެނީ މުއުމިނަކާ ކާފަރަކާ މި ދޭތެރޭގަ މި އިންނަ ފަރަގެއް ދެއްތޯއޭ މި އިންނަނީ. މިސާލަކަށް މުއުމިނު މީހާ ގަބޫލު ކުރާ ގަބޫލު ކުރުންތަކެއްގެ މައްޗަށޭ މިކަން މި ބިނާވަނީ. ކާފަރަކު އޭނައަކަށް ނޯންނާނެ ތިބުނާހެން އެއްވެސް ކަހަލަ ހައްދެއް ހުދޫދެއް. އެހެން އޭނަ ހަމަ ސުވަރުގޭގަ ހުރޭ ވާނެ. އެހެން. ދެން އޭގެ ދެ މާނައެއް ނެގެވޭ. އެއް މާނަޔަކީ އާޚިރަތުގެ ސުވަރުގޭގަ އޭނައަކަށް އެއްވެސް ނަސީބެއް ނެތޭ އީމާން ނުވެ މަރުވެގެން ގޮސްފިނަމަ. ދުނިޔޭގަ އޭނަ ލިބެން އޮތް އެއްޗެއް ވެއްޖެ އޮތީ. މުއުމިނު އަޅާޔަށް މި ދުނިޔޭގަ މި ލިބޭ ނިޢުމަތާ ބަލާފަ، އާޚިރަތުގަ ﷲ ތަޢާލާ ލައްވާފަ ނިޢުމަތާ ދުނިޔެއާ އަޅާ ކިޔާފިނަމަ މި އެއްވެސް އެއްޗެއް ނޫން. އެއީ މި ދަންނަވާ. ޝިފާ، އަޅުގަނޑަށް ދެން ޝޭޚް ވާހަކައިން ފާހަގަކޮށްލެވުނު މުހިއްމު ނުކުތާއަކީ، ހަގީގަތުގަވެސް އަޅުމެން އިންސާނުން ދުނިޔޭގަ އުޅޭއިރު ދެން ހަމަ ވަރަށް ކަންތައްތަކާ ދިމާވާނެ ނޫންތޯ ކޮންމެ މީހަކާވެސް. ހަމަ ދެރަ ކަންތަކަސް ދިމާވާނެ، ހިތާމަސް ކުރަން ޖެހޭނެ، ރޯން ވެސް ޖެހޭނެ، އުފާ ވެސް ވޭނެ ނޫންތޯ. އެހެން އެކި އިހުސާސްތައް އަޅުމެންނަށް އަންނާނެ ނޫންތޯ ހަމަ ކޮންމެ މީހަކަށް ވެސް. ދެން ކަމަކާ ދިމާވެއްޖިޔާ، މިސާލަކަށް ހިތާމަވެރި ކަމަކާ ދިމާވެއްޖިޔާ، ދެން އެކަން އެހެން މީހުން ވެސް ދެން މާ ބޮޑުކޮށްލާގެން، އަދި އެ ޖެހިފަ ހުރި މީހާ ކަމަށް ވުރެން އަދި އިތުރަށް އޭނަ ބަލިކޮށްލާ. ގެބިގެން އެބަދޭ. އެހެން އެއީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ތަންކޮޅެއް ފާހަގަކުރަން. ދެން ހަމަ އެއާ ގޮތަށް ދެންމެ ޝޭހު ފަށަމުން އެ މި ފާހަގަކުރި މި އަޅުގަނޑުމެން ތެރޭގަ ބައެއްފަހަރު އެބަ ބައެއް މި ޓެގުތައް އެބަ ޖަހާ އެހެން ނޫންތޯ؟ މި ބަލިވީމަ ނޫނީ ހަމަ އޭނަ ދެން ހިތާމަވެރިކަމެއް އޭނަގެ ލައިފްގަ ދިމާވީމަ ދެން އޭނަ ސްޓްރެސް ވެ، އޭނަ އެންޒައިޓީ ހުންނަނީ، ޑިޕްރެޝަން ހުންނަނީ. ދެން އޭގަ ދެން އަޅުގަނޑުމެން އެކަ ކޮންމެ މުޅިއަކުން އިދިކޮޅު ވަނެކޭ ބައެއްފަހަރު އެބަހުރި ހަމަ ޑިޕްރެޝަންގެ ބައެއް ހާލަތްތަކުގަ ހަމަ ބޭސް ފަރުވާއަށް ވެސް މި ޑޮކްޓަރީ ގޮތުން ވެސް ފަރުވާ ހޯދަން ޖެހޭ. އެކަމަކު މައިގަނޑު ނުކުތާ ދެންމެ އަނެއް އަލީ ތި ފާހަގަކުރިހެން އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް އެކަހަލަ މުސީބާތެއް އުނދަގުލެއް ދައްޗެއް ޖެހުނީ ވާގޮތަކީ ކައިރީގަ ތިބޭ ބައެއް މި އެކުވެރިން ވެސް އެބަ ހަމަ ވަރަށް ބޮޑަށް އޭނަ ލޭބަލް ކުރޭ މިހާރު ކައި ތިހިރީ ޑިޕްރެޝަންގެ ނޫނީ އެންޒައިޓީގެ އަވަހަށް މިހެން ހަދާށޭ، އެހެން ކައުންސިލިން ހޯދާށޭ. ދެން އެކަހަލަ ގޮތަކަށް މި ގިނަ ފަހަރު މި ދަނީ. އެހެންވީމަކާ އަސްލު ހަގީގަތުގަ ޝޭހު އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުގަ، މުސްލިމުންނަށް ވީތީވެ ފުރަތަމަ ކައުންސިލިން ހޯދަން ޖެހޭ ދީނީ ރޫޙާނީ ކަންކަން ރަނގަޅު ކުރުމުގެ ބަދަލުގަ މި ދެވެނީ އެއްކަލަ ނުބައި ދިމާލަކަށޭ އަސްލު ބުނަނީ. އަޅުގަނޑުމެންގެ މާނަޔަކީ އަޅުގަނޑުމެން އެންމެންނަކީ މިސާލަކަށް ﷲ ރަޙްމަތުން މުސްލިމުން. މުސްލިމުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެބައޮތް ގޮތެއް، އަޅުގަނޑުމެންގެ އެބައޮތް ފޮތެއް، އަޅުގަނޑުމެންގެ އެބައޮތް އުސޫލުތަކެއް. އަޅުގަނޑުމެން އެބަހުރި ދާންޖެހޭ މަގުތަކެއް ވަރަށް ރީއްޗަށް ދައްކާފަ. އެހެންވެއްޖެ އަޅުގަނޑު ފުރަތަމަ އިޚްތިޔާރު ކުރަންޖެހޭނެ އެ މަގެއް ނޫންތޯ، އެހެން ނޫންތޯ؟ އަނެއްކާ މި މައުޟޫގަ ވާހަކަ ދައްކާއިރު ޝިފާ، މި މިސާލަކަށް ޑިޕްރެސް ވެގެން އިނގޭތޯ، ހިތާމަވެރިވެގެން، މީހާ މާޔޫސްވެގެން ގޮސް ބައެއް މީހުން ދުނިޔެ ދޫކުރޭ އެބަ އިނގޭތޯ. އަމިއްލަ ނަފްސުވެސް އެބަ ހަމަ ފުރާނަ ދުއްވާލޭ އެބަ އަމިއްލަ މަރުވެގެން އިނގޭތޯ. އަނެއްކާ މީގަ އަނެއް ނުކްތާއަކީ އެފަދަ ވާހަކަތައް މީޑިއާގެ ކަވަރ ކުރާ ގޮތުން އެފަދަ އަމަލުތަކަށް ބައެއް މީހުން ހިތްވަރު ލިބޭ އެބަ. އެކަން ކުރަން ބައެއް މީހުންނަށް އެއްކަލަ ޚިޔާލުވެސް، ތިމަންނަ ވެސް މި ކަހަލަ ކަމެއް ދިމާވެއްޖެ މިހެން ހެދިދާނެ. އެހެންވީމަ އޭގެ އެބަ އާދެ ނަފްސާނީ ގޮތުން ވެސް މީގެ ކަމާބެހޭ މާހިރުން އެބަ ބުނޭ އެ ވާހަކަތައް މިކަހަލަ މިސާލަކަށް އަމިއްލައަށް މަރުވުން ފަދަ ވާހަކަތައް ނޫސްތަކުން ގެނެވުމަކީ އެކަންކަން އާއްމުވާ ކަމެކޭ. އެހެންވީމަ އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީ ދެންމެ އަލީ ތި ފާހަގަކުރަން ފަދައިން އަޅުގަނޑުމެން އެބައޮތޭ އަޅުގަނޑުމެން މި ދުނިޔޭގަ ދިރިއުޅުމުގަ އަމަލު ކުރަންވީ ގޮތްތައް. ކީރިތި ޤުރްއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، "وعسى أن تكرهوا شيئا وهو خير لكم." ތިޔަބައިމީހުން ނުރުހޭ ކަމެއް އެއީ ތިޔަބައިމީހުންނަށް ހުރި ހެވަކަށް ވެސް ވެދާނެ. ބަލަމާ ހިނގާ މީ ދިޔަ ކޮވިޑުގެ ވަބާ. އިނގޭތޯ؟ ކޮވިޑުގެ ވަބާ ނުވަތަ އެފަދަ ރޯގާތަކަކީ އޭގެ ފަހަތުގަ އެބަވޭ ވަރަށް ބައިވަރު ނިޢުމަތްތަކެއް. މީހަކު ހިތަށް އަރާފާނެ ރޯގާއެއް ވަބާއެއްގެ ކޮން ނިޢުމަތެއް ހުންނާނެ؟ އެކަމް އެއީ ﷲ ހަނދުމަކުރުމާ، ދީނަށް ރުޖޫޢަވުމާ، އާޚިރަތް ހަނދާންވުމާ، އަޅުކަމަށް ތިމާ ކުރިމަތިކުރުން މިތައް ބައިވަރު އެހީތަކެއް ވާކަމެއް. އިނގޭތޯ؟ ކިތައް ކިތައް މީހުންތޯ ދުނިޔޭގަ އެކަ މިފަދަ މާޔޫސާ ހިތާމަކަމުގެ ތެރެއިން އޭނަ އަލުން ހެޔޮކަމުގެ މަގަށް ރުޖޫޢަވެފަ ހުރީ. ދެން ކޮންމެއަކަސް ހަމަ އެކި މީހުންނަށް ދިމާވާނެ އެކި މުސީބާތްތައް އެކި ވަރަށް ދެއްތޯ. އަޅުގަނޑުމެން ނުއެ ބުނަން ކޮންމެ މީހަކަށް އޭނަ ކެތް ނުކުރޭ ވަރަށް މީހެކޭ ނުދާނެކޭ ދާނެއެކޭ. އަޅުގަނޑުމެން ނިންމަނީކީ ނޫން. އެހެންނަމަވެސް ހަމަ މީހަކަށް ކަމެއް ދިމާވާއިރަށް ހަމަ ރައްޓީން ވެސް ދެން މާ ބޮޑުވަރުން އޭނަ ކޮށްލާގެން ދެން ވާހަކަ. އޭނަ މާ ބޮޑަށް ގަންބާލަނީ އޭގެ ތެރޭގަ. މީ އަސްލުގަ ވަރަށް މުހިއްމު ނުކުތާއެއް ހަގީގަތުގަ. ޝޭޚް ފާހަގަކޮށްލަން ޖެހޭ އިނގޭތޯ. އަނެއް ތަންކޮޅަކީ މީ ދެންމެ މި ފާހަގަކުރި ގޮތަށް ހަމަ ކަންތައްތައް ދިމާވާނެ ނޫންތޯއޭ. ކަންތައްތައް ދިމާ ނުވެ ކިހިނެއްތޯ ދުނިޔޭގަ އުޅޭނީ؟ އިމްތިހާންތައް ކުރިމަތި ވާނެ ނޫންތޯއޭ. އަނެއްކާ އަލީ މި މާތްވެގެންވާ އިސްލާމް ދީނުގަ އެފަދަ ކޮންމެ ދަތިހާލެއްގަ އޭނަގެ ހިތް ހަމަޖައްސާ ދޭނެ އެތައް ބައިވަރު އިރުޝާދުތަކެއް. ދީނީ މައުލޫމާތު ހަމަ މަދީ. އަޅުގަނޑު މި މައުޟޫގަ ދިރާސާ ކުރަމުން ދިޔައިރު ފެނިގެން ދިޔަ ޙަދީޘްފުޅެއް ދަންނަވާލަދޭނަން. އިނގޭތޯ؟ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، "ما يصيب المسلم." އިނގޭތޯ؟ މުސްލިމަކަށް ކުރިމަތިވާ، "من نصب." އޭނަ ވަރުބަލިކަމެއް ބުރައެއް އިނގޭތޯ ދުނިޔޭގެ ކަމެއް ކުރިމަތިވެގެން. ނުވަތަ "ولا وصب." އޭނަ ކުރިމަތިވާ ހަށިގަނޑަށް ކެކުޅުމެއް، ވޭނެއް، ގިލަންވެރިކަމެއް. "ولا هم ولا حزن." އޭނަ މުސްތަގްބަލަށްޓަކާ ކަންބޮޑުވާ ކަމެއް، ކަމެއް ވެދާނެތީ ބިރުގަންނަ ކަމެއް. ނުވަތަ އޭނަ ވީ ކަމަކާ ހެދި އޭނަ ވާ ހިތާމައެއް. ދެން ގޮސް ހަމަ މީގަ މި އަންނަނީ "ولا أذى ولا غم." އޭނަ ކުރިމަތިވާ އަޛާއެއް، އުނދަގުލެއް، ދަތިކަމެއް. ނުވަތަ އޭނަ ގިލަންވެރިކަމެއް ކުރި މީގެ ކޮންމެ ކަމެއް، އެންމެ ކުޑަމިނުން އަތަށް ކިހިއްޔެއް އެރުނަސް ވެސް. މި ހަމަ ޙަދީޘްފުޅު ގޮތްގޮތަށް އިނގޭތޯ؟ "إلا كفر الله بها من خطاياه." އޭނަގެ ފާފަތައް ފުއްސަވަދޭ. ސުބްޙާނަﷲ. އެހެންވީމަ އަޅުގަނޑުމެން މިސާލަކަށް ދިރިއުޅުމުގަ ގާތްތިމާގެ މީހަކު މަރުވުން، މަންމަ މަރުވުން، ދަރިޔަކު މަރުވުން، އިނގޭތޯ؟ ނުވަތަ ބައްޔެއް ޖެހުން، ވިޔަފާރީގަ ނުތަނަވަސްކަމެއް ކުރިމަތިވުން. ބައެއް މީހުންގެ ބޮޑެތި ބޯޓު ފަހަރު އެއްޗެހި އޭރު ދަނީ ހަމަ މި ކޮންމެސް މައްސަލައެއް ދިމާވެގެން ފަރަށް އަރައިގެން މުދާތައް އެއްކޮށް. ހަމަ ބާލާ ތަނު. މި ހުރިހާ ކަމެއް ހަމަ ކުރިމަތިވާ ހިނދުގަ ހަނދާން ކުރަންވީ ކަމަކީ، އެކަމަށް ކެތްތެރިވުމަކީ އޭގެ ދަރުމަޔާ ސަވާބު ވަރަށް މަތިވެރި ކަމެއް. ޝިފާ، ދެން މިހާ ހިސާބުން އުފެދޭ ސުވާލަކީ، ބަރާބަރަށް ދީނީ ކަންތަކަށް ފަރުވާތެރިވެގެން އުޅޭ މީހަކަށް މާޔޫސްކަމެއް ކުރިމަތި ނުވާނެތޯ؟ އޭގަ ޝޭހު އެންމެ ބޮޑަށް އަޅުގަނޑަށް އޭގެ މި މިސާލު ފެނިފަ އޮތީ އަޅުގަނޑުމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކިބައިން ނޫންތޯއޭ އަސްލު؟ އެހެން ނޫންތޯއޭ؟ ކަލޭގެފާނަށް ޖެހުނު މުސީބާތެއް އަޅުގަނޑުމެންނަކަށް އަދި ހިއެއްނުވޭ ގާތްވެސް ވާނެ. އެހެން ދެންމެ އަސްލުގަ މި ޝޭހު ވަރަށް މުހިއްމު މި ނުކުތާއެއް ފާހަގަ އަޅުގަނޑު ހަމަ ހިތަށް އެރީ އިނގޭތޯ. އަޅުގަނޑުމެން ދެން މި އަޅުގަނޑުމެންގެ މިހާރުގެ މި ސޮސައިޓީ އަޅުގަނޑުމެން ވާހަކަ ދައްކާ އިނގޭތޯ. އެހެންވީމަ މިސާލަކަށް އަޅުގަނޑުމެންގެ މި ހަޔާތުގަ ތިބުނާހެން ވިޔަފާރި ނުތަނަވަސްކަމެއް އައީ ނުވަތަ މި ކައިވެންޏެއް ރޫޅުނީ ނޫނީ ދަރިޔަކު މަރުވީ މިކަހަލަ ކަމެއް ދިމާވެގެން އަޅުގަނޑުމެން ތިބުނާހެން ޑިޕްރެޝަންއަށް ގޮސް މީހާ އެއްކޮށް ގެނބި ހުސްވެ މި ދީނީ ގޮތުން އެއްވެސް ކަހަލަ ރަހީއެއްވެސް އެއަށް ނުހޯދާ ހަމަ އެހާ ހަލާކުގެ ތެރެއަށް ދާއިރުގަ މިހާރު މި ދަނޑިވަޅަކީ ވެސް އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ނަމޫނާއެއް ގޮތަށް އެބަ ފެނޭ ނޫންތޯ އެ ފަލަސްތީނުގެ ހާލަތު ވެސް. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެންނަށް މި ކުރިމައްޗެއް ނުވާނެ ކަންނޭނގެ. ދެން ﷲ ރަޙްމަތް މީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ރަޙުމަތެއް. އާދެ. ދުޢާއަކީ އަޅުގަނޑުމެން އެކަހަލަ މި ފިތުނަޔަކުން މި އިމްތިޙާން ނުކުރެއްވުން. އެކަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ ދެއްތޯ ފަލަސްތީނުގެ ހާލަތަށް ބެލިޔަސް އެ މުސްލިމު އަޚުންނަށް ކުރިމަތި ނުވަނީ ކޮން ކަމެއްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭފުޅުންނަށް މި ޖައްސާފަވާ އިމްތިޙާނު ނިކަން ދެކޭށޭ އަޅުގަނޑު. ނަފްސު ގެންދަވަނީ، މުދާ ގެންދަވަނީ، މި އަނބިން ގެންދަވަނީ، ފިރިން ގެންދަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ލޯތައް ކުރިމަތި އަދި އާދައިގެ ގޮތަކަށް ނޫނޭ. އެކަމަކުވެސް އެމީހުންގެ ދުލުން އޭރު ބުނާ ބަސްތައް މުޅި ދުނިޔެ ހައިރާންކޮށްފަ ވާހަކައަކީ އެތައް ބަޔަކު މި އިސްލާމް ދީނުގެ ތެރެއަށް ވައްދަމުންނޭ ދަނީ. އަޅުގަނޑުމެންނަށް އެއީ ވަރަށް ބޮޑު އިބްރަތެކޭ މިކަހަލަ ހާލަތެއްގަ މި ދިމާވެފަ ހުންނާނެ މީހުން. ޝޭޚް، އެހެން މީހުންނަށް ދިމާވާ ކަންތައްތައް ބަލާ ދިރާސާކޮށް ވިސްނާ ފިކުރު ކުރުމަކީ ހަމަ މުހިއްމު ކަމެއް ދެއްތޯ؟ އާދެ، ހަމަ ދީނުގަ އަމުރު ކުރައްވާފަ ކަމަށް ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަމުރު ކުރައްވާފަވޭ، قل سيروا في الأرض. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުން ބިންމަތީގަ ދަތުރު ފަތުރުކޮށް ހިނގާ ބިނގާވެ އުޅޭށޭ. ބަލާށޭ. ބައެއް އާޔަތުގެ وفي أنفسكم أفلا تبصرون. ތިޔަބައިމީހުންގެ ނަފްސުތަކުގަ ލައްވާފަވާ ކަންކަމާ ނުބަލަނީ ހެއްޔޭ؟ އެހެންވީމަ އިސްލާމް ދީނަކީ ވިސްނާ ފިކުރު ކުރުމަށް ބެލުމަށް އަމުރު ކުރައްވާ ކަމެއް. އިނގޭތޯ؟ އަދި ވަކިން ޚާއްޞަކޮށް މި ތިމާޔަށްވުރެ ނިކަމެތި ހާލުގަ، ދަތި ހާލުގަ އުޅޭ މީހުންގެ ހާލަތާ މެދު ވިސްނުމަކީ ކެތްތެރިވުމަށް އެހީތެރިވެދޭ ކަމެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެކަންކަމުން ޢިބުރަތް ހާސިލް ކުރަން ޖެހޭ. ދެންމެ ޝިފާ ތި ފާހަގަކުރި ފަދައިން ފަލަސްތީނުގެ ޣައްޒާގެ މުސްލިމުންނަށް ހާދަހާ ބޮޑެތި ކެކުޅުންތަކެއް ކުރިމަތިވަނީ. އެކަން އެމީހުންގެ ހިތްވަރު މިއަދު މުޅި އިސްލާމީ އުއްމަތް ނަމޫނާ ލިބިގަންނަން ޖެހޭ. އެކަން މީގަ އަޅުގަނޑު ހަމަ، އަލީ، މީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެންގެ ތެރެއިން ޒުވާނަކަށް މީހަކަށް ކަމެއް ވެއްޖެނަމަ، އެ ކޮންމެސް ލޭބަލްއެއް އަޅުވާ ދެންމެ ފާހަގަކުރި ފަދައިން. އިނގޭތޯ؟ އޭނަ ހެރީ ޑިޕްރެސް ވެ ދެން އޭނަ އޭގެ ތެރެއަށް ވަދެ، އޭނަ އަމިއްލައަށް ވެސް އޭނަ ޑިޕްރެސް ވީކަން ގަބޫލުކޮށް، އޭނަ އަރައިގަންނާކަށް މަސައްކަތެއް ނުކުރޭ. އިނގޭތޯ؟ ޝޭޚް، މި ބަދުނަސީބު ކަމެކޭ މި މީހަކު ފަހަރެއްގަ ބުނެފާނެ މިކަން. އަބަދު މިހެންނޭ އަހަންނަށް ވަނީ. އެހެން. ހަޔާތުގަ ދެން އަނެއް އަހަންނަކަށް ދެން ނުލިބޭ މިނޫން މަންޒަރެއް ނުވަތަ ދުވަހެއް ނުވެ ފެނޭ މިނޫނީ އަބަދު މިކަހަލަ ހާލެއްގަ މި އުޅެން ޖެހެނީ. ވަރަށް އަބާއްޖަވެރި މީހެކޭ އަހަންނަކީ. އެހެން. އަމިއްލަ ގޮތަށް ގަބޫލުކޮށްގެން ދެން އަބަދުވެސް އެހެން ކިޔާލަ ކިޔާލަ އެހެން މީހަކު ދިމާވެސް ކޮބާ ކިހިނެއް ހާލު. ދެން ކިހިނެއް ވާނެ ދެން އަދި ހަމަ ކަންކަމަށް އަރާނުގަނެވިގެން ވާނެ ދެން އަބަދުވެސް މިކަހަލަ ހާލެއްގަ މި އުޅެނީ. އަލީ، ހަމަ އަޅުގަނޑު ހަމަ ދިމާވެސް އެބަހުރި. އިނގޭތޯ؟ ބައެއް މީހުން ހަމަ ނަމާދުކޮށް، ދުޢާކޮށް ހަދާ، މި ހަމަ އެ ކަންކަމު އަޅުކަމުގެ ތެރެއަށް ވަދެފަވެސް ވިޔަފާރި އަޑިއަޅާލާ. އިނގޭތޯ؟ ދަރަނި ބޮޑުވެ ކަންކަން ވީމަ އެމީހުންނަށް އެބަހުއްޓޭ ކުފުރުގެ ބަސް ބުނެފަ ތިމަންނަ ދުޢާކޮށް ހަދާން ވެސް ވީކަމެއް ނެތޭ. އިނގޭތޯ؟ އެކަމް އަސްލު މީގަ އަމިއްލަ ނަފްސު އަޅުގަނޑުމެން މުރާޖާކޮށްލަ ބަލާލަން ޖެހޭ. އަޅުގަނޑުމެންގެ ހުރި އުނިކަމެއް ބަލާލަން ޖެހޭ. މީގަ އަޅުގަނޑު ހަމަ އެފަދަ ކޮންމެ ބޭފުޅަކަށް ދަންނަވާލަން ބޭނުންވަނީ އަހަރުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް އެމީހާގެ މައިމީހާގެ ބަނޑުގަ އޮއްވާ ފުރާނަ އެޅުއްވުމުގެ ކުރިން، އިނގޭތޯ؟ އެ ފުރާނަ އެޅުއްވުމަށް ރަޙިމުގެ މަލާއިކަތުން ފޮނުއްވާ ހިނދުގަ އޭނާގެ ރިޒުގާ، އޭނާގެ ޢުމުރާ، އޭނާއަކީ ބާއްޖަވެރިއެއްތޯ ނުވަތަ އަބާއްޖަވެރިއެއްތޯ ލިޔުއްވާ ވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެންނަށް އެބަ އެނގޭ ޢުމުރު ލިޔުއްވާ ވާކަން. ހަމަ އެފަދައިން ރިޒުގު ވެސް ވަނީ މައިމީހާގެ ބަނޑުގަ އޮއްވާ ލިޔުއްވާފަ. ﷲ ތަޢާލާ އެ ދުނިޔެމަތީގަ އެމީހަކަށް ލައްވާފަވާ ރިޒުގު އޭނަ ނުކަޔާ ދުނިޔެ ދޫ ނުކުރާނެ. އިނގޭތޯ؟ އޭނައަށް އޮތީ ޙަލާލު މަގުން އެ ރިޒުގު ހޯދުން. ދެން އެކަމަކު ކުރިން ވެސް ޕްރޮގްރާމް ފަށަމުން އަޅުގަނޑު ދެންނެވި ފަދައިން އަޅުގަނޑު މިއުޅެނީ އިމްތިހާނުގެ ގޮވައްޗެއްގަ. ދުނިޔޭގެ ހިތް އެދޭ ހުރިހާ ކަމެއް ނުވާނެ. އިނގޭތޯ؟ ހަމަ ހުންނާނެ ދަތިތަކާ އުނދަގޫތައް. އެއީ މި ދުނިޔޭގެ ހަގީގަތަކީ. ޝޭޚް، ވަރަށް މުހިންމު ސުވާލެއް ދެން ހަމަ ކޮށްލާ ހިތްވަނީ. އަޅުގަނޑަށް ޔަގީން ކުރެވޭ ގޮތުގަ ވަރަށް ގިނަ ބޭފުޅުން މި ސުވާލު ހަމަ ކޮށްލަން ބޭނުން ވެދާނެ. މި ކަންކަން މި ކުރިމަތިވަނީ އީމާންކަން ބަލިކަށިވެގެންތޯ؟ މީގަ މި އެއްވެސް ޝައްކެއް ނެތް، އަޅުގަނޑުމެން މުސްލިމުންނަށް އީމާންކަން ބަލިކަށިވާ ވަގުތުތަކާ އީމާންކަން ވަރުގަދަވާ ވަގުތު އަންނާނެ. އޭގެ އަލާމާ މިސާލަކީ ރަމަޟާން މަސް. ހަމަ ރަމަޟާން މަސް ފެށުމާއެކު ވަރަށް ގިނަ ބަޔަކު ނަމާދާ އަޅުކަމަށް އެބަދޭ. ހަމަ ރަމަޟާން މަސް ނިމޭއިރު އީމާންކަން ބަލިކަށިވެ އަނެއްކާވެސް އެއާ ދުރުވާ މީހުން އެބަ ތިބޭ. ދެން ރަމަޟާން މަހު ވާހަކަ ހަމަ އާދަޔާ ޚިލާފު އުފާވެރިކަމެއް ހަމަ އިހްސާސް ވޭ. އެހެން ނޫންތޯ؟ އެހެންވީމަ، އެ އީމާންކަމަކީ ހަމަ އުނިވެ އިތުރުވެ، ކިޔަވަން ގެން ވަރަކަށް އަޅުކަމުގަ އުޅުނު ވަރަކަށް އިތުރުވާ އެއްޗެއް. ހަމަ އުނިވާ ވަގުތެއް އަންނާނެ. އެހެންވީމަ، މިސާލަކަށް ދިރިއުޅުމުގަ ދިމާވާ ދަތި ހާލެއް، ކަންބޮޑުވުމެއް، ހިތާމައެއްގެ ސަބަބުން ހަމަ މީހަކު މިސާލަކަށް މާޔޫސްވާ ވަގުތެއް ކުރިމަތިވެދާނެ. އިނގޭތޯ؟ އޭގެ ތެރޭގަ އެއްބަޔަކީ ހަމަ ދީނާ މެދު ރަނގަޅު މައުލޫމާތުތައް ނެތީމަ އޭގެން އަރައިގަންނަން ދަތި. އިނގޭތޯ؟ ކޮންމެ މުހިންމު ލާޒިމެއް ނޫން އެ އީމާންކަން އޭނަގެ ނެތިގެންނެއް. ދެންމެ ޝޭޚް ޝިފާ ކޮންމެސް ވަރަކަށް އެއަށް އިޝާރާތް ކުރި. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތީރަތު ކުރެއްވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގެ އެންމެ ފަހު ދުވަސްވަރުގެ އެކަލޭގެފާނަށް ލިބިވަޑައިގެންނެވި ފިރިހެން ދަރިކަލުން. އިބްރާހީމޭ ނަން ދެއްވި. އެ ދަރިކަލުން ދުނިޔެ ދޫކުރެއްވި ހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދެލޯފުޅުން ކަރުނަ އޮހޮރެމުން ދިޔަތަން ޞަޙާބީންނަށް ފެނިވަޑައިގެންނެވި. އެހިނދު ޙަދީޘް ކުރެއްވި، ދެލޮލުން ކަރުނަ އޮހޮރޭނެ، ހިތުގަ ހިތާމަވެރިކަން ވާނެ. އެކަމަކު، ﷲ ތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ އެއްޗެއް ދުލުން ތިމަންމެން ބޭރު ނުކުރާނެ. މީ އަޅުގަނޑު މުއުމިނުންގެ މިސާލެއް. ތަފާތެކޭ. ދެން ހިތާމަ، މި މުއުމިނަކަށް ވެސް ހިތާމަތަކާ ގިރަންވެރިކަމާ ހަމަ ޑިޕްރެޝަން ވެސް ކުރިމަތިވެދާނެ. އިނގޭތޯ؟ އެކަމް އަރައިގަތުމަށްޓަކާ މުއުމިނަކަށް އެބައޮތޭ މާ ވަރުގަދަ ޢަޤީދާއެއް. އިނގޭތޯ؟ ޤަޟާ ޤަދަރަށް އީމާންވުން، މިންވަރަށް އީމާންވުން، ދީނުގަ އަޅުގަނޑުމެންނަށް މިކަންކަމަށް ބަޔާންކޮށްދޭ ގޮތްތައް އެނގިއްޖެނަމަ ވަރަށް ފަސޭހަވާނެ އެކަންކަމުން އޭނަ ތެދުވެގަންނަން. މާނަޔަކީ އޭނަ އީމާންކަން ބަލިކަށިވުމޭ މުޅިއަކުން ބުނެވޭކަށް ނެތޭ، އޭނަ ދީނީ މައުލޫމާތު ހޯދިފަ ނެތީމަ. އެހެންނޫންތޯ ޝޭޚް؟ މިސާލަކަށް އެކަހަލަ ހާލަތެއް އައިއްސިއްޔާމުން އޭނަ ދީނީ ގޮތުން ކޮންކޮން ކަމެއްތޯ މި ރަނގަޅު ކުރަންވީ އޭނަ ނޭނގޭތީ އެހެން އެ ވަނީ. އެހެން. އަނެއްކާ ޝިފާ، އަނެއް ހަމަ ރަސޫލް ޒަމާނުގަ އަޞްޙާބު ބޭކަލުންނާ ބޭކަނބަލުންނަށް ހިތާމަތައް ކުރިމަތިވެ، އެކަންކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހަމަޔަށްވެސް ޝަކުވާގެން ވަޑައިގެންފައި ހުއްޓޭ. އިނގޭތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްފަހަރެއްގަ މަދީނާގެ މަގެއްގެ މަތިން ވަޑައިގެންނެވިއިރުގަ މި މަހާނައެއް ކައިރީގަ ރޯން އިން އަންހެނަކު ފެނުނު. އެ އަންހެން މީހާ އެހެން ވަޑައިގެންނެވީ ނަބިއްޔާ ކަމެއް އެނގިއެއް ނުލައްވާ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަންހެނާއަށް ޙަދީޘް ކުރެއްވީ ކަމަނާ ކަނބުލޭގެ ކެތްތެރިވެއްޖެނަމަ މާ ހެޔޮކަން ބޮޑޭ. އެހިނދު އަންހެން މީހާ ނަބިއްޔާކަން އެނގި ނޭނގި ހުރެ ދެން ބުނަމުންދިޔަ ތިބާއަށްވެސް ތިމަންނަ މި ކުރިމަތިފަދަ ކަމެއް ކުރިމަތީމޭ އެނގޭނީ. ކޮންމެ މީހަކަސް ހަމަ ދެރަވާނެ މިފަދަ ކަމެއް ކުރިމަތި. ދެން ފަހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ބަސް އެ ރައްދުކުރަން އެނގުނީމޭ އެ އަންހެނާ ނަބިއްޔާގެ އަރިހަށް ވަޑައިގަތުމުން ޙަދީޘް ކުރެއްވި، ކެތްތެރިކަން ވަނީ މުޞީބާތުގެ އެންމެ ކުރީކޮޅުގެ. އެ އަންހެން މީހާއަކަށް ބަދުބަހެއް އެކަލޭގެފާނު ވިދާޅެއް ނުވޭ. އެއީ ހިތާމަ ކުރާނެ. ދަރިޔަކު ދުނިޔެއިން ދޫކުރުން ހިތާމަ ހަމަ ކުރިމަތިވާނެ ހިތާމަވެރިކަން. އެކަމަކު އަޅުގަނޑުމެން ކެތްތެރިވާންޖެހޭ. ކޮންމެ މީހަކަސް ހަމަ ހިތާމަ ކުރިމަތިވާނެ ދެއްތޯ؟ ކިތަންމެ މުއްސަނދިވިޔަސް އަދި ކިތަންމެ އީމާންކަން ހައިވި ކަމުގަ ވިޔަސް އަދި ބަލިވި ކަމުގަ ވިޔަސް އަދި ވާހަކަ. އީމާން ކަމާ ސީދާ އެހެން ގުޅުމެއް ހުރި ކަމެއް ނޫނޭ އެއީކީ ވާހަކަ. އޭނަ ހިތާމަވެރިކަން ކުރިމަތިވުން، އުފާވެރިކަން ކުރިމަތިވުން. އެހެންނޫންތޯ؟ އެއަކާ ގުޅޭ ކަމެއް ނޫނޭ އެއީކީ. ޝޭޚް، ދެން އަޅުގަނޑު ސުވާލު އަމާޒުކޮށްލަން ބޭނުންވަނީ ދެން ހަމަ ވަރަށް ރަނގަޅަށް ދީނީ ކަންކަމަށް ފަރުވާތެރިވެގެން އުޅޭ އަޅުގަނޑު ހަމަ ކުރިން އިޝާރާތް ކޮށްލީ މި ވާހަކަ. ވަރަށް ބޮޑަށް ދެން ހަމަ ވާހަކައަކީ މި ދެން ތި ވިދާޅުވާހެން ހަމަ ޑިޕްރެޝަންއަކަށް މިސާލަކަށް ދިޔައީ. އިނގޭތޯ؟ ހަމަ ދުނިޔެ ކަންކަން ހަމަ ހުރި ގޮތުން އޭނަ ކުރިމަތިވި ކަންތަކާ ގުޅޭ ގޮތުން. ދެން ކިހިނެއްތޯ އެ ކަންތައްތައް ކުރާނީ؟ މީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ޝިފާ އިނގޭތޯ ހަމަ ދެބޭފުޅުންވެސް ހަމަ ދެން އަޅުގަނޑު ޕްރޮގްރާމްގެ ބައިވެރިންނަށް ދަންނަވާލަން ބޭނުން. އަޅުގަނޑުމެން މުއުމިނުންނަށް ވީތީވެ އިނގޭތޯ އަޅުގަނޑުމެން މާޔޫސްވެގެން، ހަތަރު އުދަރެސް ފެނުޖެހިގެން، ބައެއް މީހުން އެކަ ކުރަން ޖެހޭ ކަންކަން ވެސް ނުކޮށް، އިނގޭތޯ އެނދުން ނުތެދުވެ، ދަރިންނަށް އަޅާނުލާ، އަމިއްލަ ގައިން ތާހިރު ނުވެ އެބަތިބި އެ ހާލަތަކަށް މުއުމިނެއްގެ ކަންތައްތައް ނުދާނެ. އެއީ އަޅުގަނޑުމެންނަށް ދީނުގަ އުޅެންވީ ގޮތް އެބަ އަޅުގަނޑު ޕްރޮގްރާމް ފަށަން ސެވާ މި ދެކޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، عجبا لأمر المؤمن. މުއުމިނެއްގެ ކަންތައްތަކަކީ ވަރަށް ޢަޖާއިބު ކުރުވަނިވި، ހައިރާން ކުރުވަނި ކަމެކޭ. އޭނަ ކުރިމަތި ހުރިހާ ކަމަކީ އޭނައަށް ހުރި ހެވެކޭ. އެއީ އޭނާއަށް އުފާވެރިކަމެއް ކުރިމަތިވެއްޖެނަމަ އޭނާ ޝުކުރުވެރިވޭ. އެހެން އޭނައަށް ﷲ ތަޢާލާ އިތުރުކޮށްދެއްވާ ނިޢުމަތްތައް. އޭނައަށް ހިތާމައެއް ކުރިމަތިވެއްޖެނަމަ އޭނަ ކެތްތެރިވޭ. ކެތްތެރިކަމުގެ ދަރުމައާ ޘަވާބު ﷲ ތަޢާލާ އޭގެ މިނެއް ނެތި ދެއްވާ. އެ މުއުމިނަކަށް ނެތޭ އޭގެ ގެއްލުމެއް. ގެއްލުމެއް އިނގޭ. ދެން ކޮންމެއަކަސް ހިތަކީ ޝޭޚް އަޅުމެންގެ ކޮންޓްރޯލްގެ ދަށުގަ އެހެން އޮންނަ އެއްޗެއް ނޫން. ދެން ހަމަ ކިތަންމެ ވަރުގަދަ މީހަކަސް ހަމަ ކަންތައްތައް ދިމާވާނެ ދެއްތޯ. ދަރިންގެ ފަރާތުން ދިމާވެދާނެ. އަނބިންގެ ފަރާތުން ދިމާވެދާނެ. މަންމައިން ބައްޕައިންގެ ފަރާތުން ދިމާވެދާނެ. މީ ހަމަ ވަރަށް ބޮޑެތި ކަންތަކެއް އިނގޭތޯ. މި ހަމަ ދިމާވެއްޖެ ދެން ހަމަ ކިތަންމެ ގަދަފަދަ މީހަކަސް ހަމަ ވަރަށް ބޮޑަށް ހަމަ އެއްކަލަ ދަށްވެގެން ހަމަ ހިނގައިދާނެ އިނގޭތޯ. ތީގަ ހަމަ ބޮޑަށް އަދި އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ އަސްލުގަ. ދެންމެ ތި ފާހަގަކުރި ތަރުތީބަށް ބެލިޔަސް މި ވަރަށް ބޮޑަށް ފާހަގަވާ އެއްޗެއް މި އަޅުގަނޑުމެން ހިތާ މި އޮންނަ ގުޅުން. އެ މީހަކާ ނުވަތަ އިންޑިވިޖުއަލް މީހަކާ އެ އޮންނަ ގުޅުން މި ލޯބީގެ ގުޅުމުގަ ވެސް ހައްދެއް ނެތިއްޖިއްޔާމު އަޅުގަނޑުމެންނަށް ހަމަ މި ޑިޕްރެޝަންއާ، މި އެންޒައިޓީއާ، ކަންބޮޑުވުމުގެ އިންތިހާއަށް ދިޔުމުގެ ހަމަ ވަރަށް ބޮޑު ޕަސެންޓޭޖެއް އޮތްކަމެއް މި ލޯބީގެ މައްސަލައިގަ ވެސް ބައެއް މީހުން ހަމަ އެ އިން ކުރަން ނޭނގުން އަސްލުގަ އެއްޗެއް. މި ޝިފާ ދެންމެ ލޯބީގަ މިންކުރުން މާ ގުޅޭ ގޮތުން ދެންމެ ވާހަކަ ދެއްކީމަ ދެން ލޯތްބަކީ ހަމަ ވެވޭ އެއްޗެއް. މާނައަކީ ވާ އެއްޗެއް ނޫން އެއީކީ. ދެން ހަމަ ކިތަންމެ ވަރަކަށް ހަމަ މީހެއްދެކެ ލޯބިވެވިދާނެ. ހަމަ ނުހިފެހެއްޓޭ ވަރަށް ވެސް. ޝޭޚް މި ހަގީގަތުގަ ވެސް ހަމަ ޑިޕްރެޝަންއަށް މީހަކު މިސާލަކަށް ދިޔައީ އިނގޭތޯ. ދެން ގޮސްގެން އޭނަ ޑޮކްޓަރ ވެސް ހަމަ ދައްކާނެތާ އާންމުކޮށް ދެން ހަމަ ދައްކަން ޖެހޭނެތާ އެއްތޯ. ދެން އަޅުގަނޑުމެންނަށް އިވޭ ވާހަކައެއް އިނގޭތޯ. ޑޮކްޓަރުގެ ފަރާތުން މިދޭ ބޭސް އަދި ކޭމަ އިތުރަށް އޭނަ މި އެކަމަކު ގެނބިގެންދާ ވާހަކަ ހަމަ އަޑު އިވޭ ވާހަކަ އިނގޭތޯ. މި ކިހާވަރެއްގެ ވާހަކަ ނުވެ އިނގޭ. އަދި ހަމަ މީގަ އަޅުގަނޑު ހަމަ އަޑު އިނގޭތޯ. ބައެއް މި ނަފްސާނީ ބަލިތަކަށް ދޭ ބޭހުގެ ސަބަބުން ހަށިގަނޑަށް ވެސް ވަރަށް ތަފާތު އަސަރުތައް ގެއްލުންތައް ވެސް ވާ ވާހަކަ އިނގޭތޯ. ދެން މީގަ އަޅުގަނޑަށް ހިޔެއްނުވޭ ޑޮކްޓަރަކު ވެސް މި ކަންކަމަށް ދެކޮޅު ހައްދަވާނެ. އެއީ ބޭހެއް ބޭނުން ނުކޮށް، ކަސްރަތު ކޮށްގެން ނުވަތަ ތިމާ ދުޅަހެޔޮ ކާނާ ބޭނުން ކޮށްގެން ނަމަވެސް، ބޭސް ބޭނުން ނުކޮށް ސަލާމަތް ވާން ވެއްޖެ ނަމަ، އެއީ އަސްލު އެންމެ ރަނގަޅު ގޮތަކީ. ދެން އަނެއްކާ މި ހާއްސަކޮށް ނަފްސާނީ ބަލީގެ ގިނަ ބަލިތައް ސިކުނޑީގެ ނާރުތަކަށް އަރާ ކަންކަމަށް އޭގެން ވަރަށް ބޮޑެތި އަސަރު ކުރުވާ ކަމަށް ހަމަ ބުނާތީ، ހަމަ ނޫސް އާޓިކަލްތައް މި ޑޮކްޓަރީ ގޮތަކުން ވާހަކައެއް ނުވެ ދެއްކޭނެ. އަޅުގަނޑުގެ އިލްމެއް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެނގޭ އެއީ ވަރަށް ބާރުގަދަ ބޭހެއް. ވަރަށް ބާރުގަދަ ވަރަށް ބާރުގަދަ ބޭހެއް އަޅުގަނޑުމެންނަށް އެނގޭ. އޭގަ ވާގޮތަކީ އަސްލުގަ މި ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ހިސާބު މި ބޭސްތައް ކެއުމުގެ ސަބަބުން މި މީހާގެ އެ ވިސްނުމުގެ އެ ވިސްނާ ކަންތައްތައް މަޑުޖައްސާލާފަ، އޭނަ ނިދި ޖައްސުވާ، އޭނަ އެ ކަންކަމުގެ ޚިޔާލުން ބޭރުކޮށްލުން އަސްލު ބޮޑަށް މީގަ މި ހިފަނީ. މާނަޔަކީ އޭނަ ހަމަހޭގަ ހުރެއްޖިޔާމު އޭނަ ވިސްނަން ނުޖެހޭ ލެވެލްއަށް ކަންކަން ގެންގޮސް، އޭނަގެ ނަފްސު ކޮންޓްރޯލް ނުކުރެވޭ ލެވެލްއަށް ދަނީ. އޭގެ ބަދަލުގަ މި ވާގޮތަކީ މުސްލިމެއްގެ ހައިސިއްޔަތުގަ މީހާ ހުރެއްޖެ ކަމުގަ ވަންޏާ ޝޭޚު އަޅުގަނޑު މި ދައްކާ ވާހަކައިގެ ތެރޭގަސް އޭނަ އެބަ އިނގޭ މީހެއްދެކެ ލޯބި ވިޔަސް، މުދަލެއް ގެއްލުނަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނައަށް ލިޔުއްވާފައި އެއްޗެއްކަން ދޭނީ، އޭގެ އިތުރަކަށް ވެސް ނުލިބޭނެކަން އަދި މީހެއްދެކެ ލޯބި ވިޔަސް، އިންނަން ޖެހެނީ ވަކި އިމެއްގަކަން. އެ ހުރިހާ އެއްޗެއް މި ކޮންޓްރޯލް މި ކުރެވެނީ އޭނަގެ އިންޓެލެކްޓް، މާނައަކީ އޭނަގެ ވިސްނުން އޭގެ ރަނގަޅު ދިމާލަށް އޭނަ ޑައިރެކްޓް ކޮށްފިއްޔާ. އެހެން ނުކުރެވޭ މީހުންނަށް އާންމުކޮށް މި ޖެހެނީ އެއްކަލަ ޑޮކްޓަރީ ބޭސް ދޭން. އެއީ މި ވާގޮތަކީ އަސްލު ހަގީގަތުގަ. ދެން ހަމަ ބޭފުޅަކު ވިދާޅުވެދާނެ މިކަން ކަލޭމެންނަށް ދިމާވީމޭ އެނގޭނީ މިކަމުގަ ހުރި މި އުނދަގޫތަކާ އެއްޗެއް އެއްތޯ. އެ ވަރަށް ގިނަ ހަމަ ބުނާނެ. ދެން ޝޭޚް މި ބައެއް މީހުން މާޔޫސްވެގެން ދެން އަނެއް ހަށިގަނޑަށް ގެއްލުން ދޭ ހިސާބަށް ވެސް އެބަ ދޭ. އަޅުމެންނަށް ދެން ހަމަ ވަރަށް ގިނަ އިވޭ ވާހަކަ ދެން މިސާލަކަށް އަމިއްލަ މަރުވުން ވެސް އެއްތޯ. އެއީ ދެން ހަމަ ވިސްނުމަކީ ހިސާބަކަށް ދިޔާމަތާ އެ އަމިއްލަ މަރުވާ ހިސާބަށް އެ ދަނީ އެއްތޯ. ދެން މިހާ ހިސާބަށް މުސްލިމަކު ދިޔުން ނުވަތަ ދާން ޖެހޭ ތޯ ސުވާލަކީ؟ އަދި ވަރަށް ނުރައްކާ ކަމެއް އިނގޭތޯ. އެއީ ހަމަ އަމިއްލަ ނަފްސު ގަތުލު ކުރުމަކީ ހަމަ ބޮޑުވެގެންވާ ފާފައެއް އިނގޭތޯ. ﷲ ތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީކުރަނީ، "ولا تقتلوا أنفسكم." ތިޔަބައިމީހުންގެ ނަފްސުތައް ތިޔަބައިމީހުން އަމިއްލައަށް ގަތުލުކޮށް މަރާ ނުލާށޭ. "إن الله كان بكم رحيما." ﷲ ތަޢާލާއަކީ ތިޔަބައިމީހުންނަށް އޯގާވަންތަ އިލާހެއް. އިނގޭތޯ؟ މި އާޔަތް ނިންމާލައްވަނީ ތިޔަބައިމީހުން އަމިއްލައަށް ގަތުލު ތިކުރަނީ، ﷲ ތަޢާލާ ތިޔަބައިމީހުންނަށް އޯގާވަންތަ ވޮޑިގެންވޭ. އަނެއްކާ އެއީ ހަމައެކަނި އެ ބަސް އެގޮތުން އޮތީކީ ނޫނޭ. އިނގޭތޯ؟ އާޚިރަތުގަސް މީހަކު އަމިއްލައަށް މަރުވެއްޖެ ނަމަ ނަރަކާގަ އޭނައަށް އެފަދައިން ޢަޒާބު ދެއްވާ. ދަންޖެހިގެން މަރުވާ މީހާޔަށް ނަރަކާގަ އޭނަ ދަންޖެހުމުގެ ޢަޒާބުން ޢަޒާބު ދެއްވާ. ވިހަ ބޮއެފި ނަމަ، އެ ވިހަ ބޮއެގެން އޭނަ ނަރަކާގަ ޢަޒާބު ދެއްވާ. މާނައަކީ އޭނަ މަރުވެގެން އެ ދިޔަ ގޮތަކަށް އޭނަ ޢަޒާބު ދެމިހުރޭ. އެހެންވީމަ އަމިއްލަ ނަފްސު ގަތުލު ކުރުމަކީ އެއީ ދީނީ ގޮތުން އެއްގޮތަކަށް ހުއްދަ ކަމެއް ނޫން. އަނެއްކާ، ގިނަ ފަހަރަށް މި ހިސާބަށް މި ދަނީ އޭނާގެ ވަށައިގެން އުޅޭ މާހައުލުން ފެންނަ މަންޒަރުތަކާ، ބައެއް ފަހަރަށް ބަލާ ފިލްމްތަކާ، ކިޔާ ޚަބަރުތަކާ މިކަހަލަ ކަންކަމުގެ ތެރޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީހިނދު އަޅުގަނޑުމެން ހަނދާން ކުރަންޖެހޭ އަޅުގަނޑުމެންނަށް އެބަހުރި ބައިވަރު އިރުޝާދުތަކެއް ދެވޭ. އޭގެ ބައެއް ވާހަކަ ކިޔާސް ދެވިއްޖެ މިތާގަ. މުޅި އުއްމަތުގެ އެންމެން މީހަކަށް ގެއްލުމެއް ދޭން އުޅުނަސް، ﷲ ތަޢާލާ މިންވަރު ނުކުރައްވާ ކަމެއް އޭނައަކަށް މެދުވެރި ނުވާނެ. އަދި އެންމެން އޭނައަށް ހެވެއް މަންފާ ފައިދާއެއް ކޮށްދޭން އުޅުނަސް، ﷲ ތަޢާލާ އޭނައަށް ލިޔުއްވާ ނުވާ ކަމެއް ކުރިމައްޗެއް ނުކުރައްވާނެ. އަނެއްކާ އަޅުގަނޑު ވަރަށް ގިނައިން ހަމަ އާންމުން ވެސް ކިޔާ އާޔަތެއްގެ ތަންކޮޅެއް އިނގޭތޯ މި، لا يكلف الله نفسا إلا وسعها. އެއްވެސް ނަފްސަކަށް ނޫފުއްލޭވަރުގެ ބުރައެއް ނުޖައްސަވޭ. އެކަމަކު ބުރަ ޖެހޭނެކަން އެބަ އެނގޭ ދެއްތޯ އާޔަތުން ވެސް. އެކަމަކު އޭނައަށް އުފުލޭނެ އެ ބުރަ. ހިތާމަވެސް ކުރިމަތިވާނެ. އެކަމަކު އޭނައަށް ހިތާމައިން އަރާގަތުމުގެ މަގު މިވަނީ ލައްވާފަ. ޝޭޚް، އަޅުމެންގެ ވަގުތު ހަމަ ވަރަށް ހަމަ ކުޑަތަން މިހާރު ވަނީ އިނގޭތޯ. ދެން ވަރަށް ގިނަ ނުކުތާތައް ހަމަ މި މައުޟޫގެ އެބަހުރި. އެހެންނަމަވެސް ފާހަގަކޮށްލާ ނުކުތާއަކީ މި ހަގީގަތުގަސް ދެބަހަކީ މީހަކު ހަމަ ވަރަށް ބޮޑަށް ހަމަ ޑިޕްރެޝަންއަށް ދިޔައީ އިނގޭތޯ. ދެން އެކަހެރިވުން ނުވަތަ އެކަނިވެރިވުން. ދެން އޭނަ ވާހަކަ މިހާރު ހޭދަކުރަނީ ވަރަށް އެކަނިކޮށްނޭ، މީހުންނާ އެހާ ބޮޑަށް ގާތެއް ނުވޭ، މީހަކު ވާހަކަ ދެއްކިޔަސް އޭނަ އެހާ ބޮޑަށް އެމީހުންނަކާ ގަޔާއެއް ނުވޭ. ދެން އަސްލުގަ މި ކަން ކުރިމަތިވާ ކުދިން ވެސް ވަރަށް ބޮޑަށް އެބަ އަމިއްލައަށް އެބަ އެކަނިވެރިވޭ އިނގޭތޯ. އެހެންވުމުގެ ސަބަބުން ވާގޮތަކީ އެހެން މީހަކަށް އޭނައަށް އެހީތެރިވުމުގެ މަގުތައް މި ބަންދުވަނީ. އެމަ ހައްތާ ބޮޑަށް އޭނަ ދަށްވަމުން ހުރިހާ ދަށްވަމުން ދޮރެއް ބަންދު ކުރެވެނީ އަމިއްލައަށް. އަމިއްލައަށް އަސްލު މިވަނީ. މީގަ ތި ފާހަގަކުރި ފަދައިން ހިތާމައެއް ކުރިމަތިވީމަ، މުޅި އެންމެންނާ ދުނިޔެއާ ގުޅުން ކަނޑާލާ ވަކިވެ، އެކަހެރިވެ މީސްތަކުން ތެރެއަށް ނުނުކުމެ، ތިމާ ކުރަންޖެހޭ ކަންކަން ނުކޮށް، ވާޖިބްތައް އަދާ ނުކޮށް، އެ ލެވެލްއަށް އަސްލު މީހާ ގޮސްގެން ނުވާނެ. މަދަމާ ހިނގާ، ބާލިޣުވެ ބުއްދި ސަލާމަތުން ހުރި ފިރިހެނެއް ނަމަ، ފަރުޟު ނަމާދުތަކަށް މިސްކިތަށް ވެސް ދާންޖެހޭ. އިނގޭތޯ، މިސާލަކަށް ފިރިހެނެއް ނަމަ. އަދި މިސާލަކަށް ގޭތެރޭގަ އިންނަ އަންހެނަކު ވިޔަސް ވެސް، އޭނަ ހިތާމައިން މޮޅިވެރިވެގެން، އެކަނިވެރިވެގެން، އޭނަ މީހުންގެ ތެރެއަށް ނުނުކުންނަންޏާމު، އޭނާގެ ވަރަހަން ތިބި ގާތްތިމާގެ މީހުން އާއިލާގެ ޒިންމާ ވެސް އެބައޮތޭ އޭނަ އެހީތެރިވުމަށް. އިނގޭތޯ؟ އަޅުގަނޑު މުއުމިނުން ވީމަ، އަޅުގަނޑުމެންގެ ނަފްސަށް އެދޭ ފަދަ ހެޔޮ ގޮތް އަނެކާ މެދުގަ އެދުމަކީ އަޅުގަނޑު އީމާންކަމުގެ ތެރެއިން ހިމެނޭ ކަމެއް. އެހެންވީމަ މި ދެބައި އައިސް ނަމަ އެ ހަމަ ރަނގަޅު ކުރޭނެ. ހަމަ މީސްތަކުން ތެރެއަށް ނުކުތުމާ ތިމާ އަދާކުރަންޖެހޭ ވާޖިބްތައް. އަޅުގަނޑު އެވާހަކަ މި ފާހަގަކުރީ. މި ގާތްތާހިރު، ފެންވެރުން، އިނގޭތޯ؟ ނުވަތަ މި ނަމާދަށް ދިޔުން. މީ ހަމަ މީހާ ރިފްރެޝް ކޮށްދޭނެ ކަންކަން. ދެން ހަމަ އެގޮތަށް މިސާލަކަށް ހިތާމައިގެ ހާލަތުގަ ތިމާ ޞާލިޙް ރަނގަޅު އެކުވެރިންނާ ގުޅުން ބޭއްވުން. އަނެއްކާ އެ ވާހަކަތައް ހިއްސާ ކުރުން ދެއްތޯ؟ ހިއްސާކޮށް އިތުބާރު ހިފޭ މީހުންނާ ހިއްސާ ކުރުން ދެއްތޯ؟ ހައްލެއް ހޯދަން މަސައްކަތް އަނެއްކާ އެކަމުގަ ދީނީ ގޮތުން ހަމަ އެ ސުވާލެއް އުފެދޭ ނަމަ، ސުވާލުކޮށް އެ ރަނގަޅު މި ދީނީ ޢިލްމުވެރިއެއްގެ ބަސް އަހާ ނަސޭހަތް ހޯދުން، އޭނައަށް އެ ފަރުވާއެއް ލިބޭތޯ ބެލުން. އެހެން ކުރަން ހުރި ކަންކަން. އަނެއްކާ ބަލަމާ ހިނގާ، ހިތާމައެއް ކުރިމަތިވީމަ، އަޅުގަނޑުމެން އަތުގަ މިއޮތީ ކީރިތި ޤުރުއާން. ދުވާލަކު މިސާލަކަށް ގަޑިއެއްހާއިރު ޤުރުއާން ކިޔަވާލިޔަސް ހަމަ މުޅި ހިތާމަތަކާ ގިލަންވެރިކަން އެއްކޮށް ފިލައިގެން ދާނެ. ޝޭޚް ހަމަ ބުނެވިދާނެ ދޯ ފަރުވާއެކޭ. އެއްވެސް ޝައްކެއް ނެތް ފަރުވާއެއް. އިނގޭތޯ؟ އެ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީކުރަން، "وننزل من القرآن ما هو شفاء ورحمة." ޤުރުއާނުގަ ތިމަން އިލާހު ވަނީ ޝިފާއަކާ އަދި މީސްތަކުންނަށް ހުރި ރަޙްމަތެއް ބާއްވާލައްވާ. އެ ޝައްކެއްވެސް ނެތް. ޝޭޚް، އަނެއް މިހާރު ދެން އަޅުގަނޑަށް ހަމަ ފާހަގަވާ އެއްޗެއް އިނގޭތޯ، މީ ވަރަށް މަދުން ނަމަވެސް ހަމަ ދިމާވާ ކަމެއް މީ. ބައެއް މީހުން އެބަ ބުނޭ ދެން ތިމަންނަ ދެން މިހިރީ ހަމަ ވަރަށް ބޮޑަށް ޣަރަގުވެފައޭ. ތިމަންނަ ދެން ރަނގަޅުވުމުގެ ޗާންސެސް ނެތޭ. އެހެން ކިޔާ ހަމަ އެއްކޮށް އުއްމީދު ކަނޑާލައިގެން އުޅޭ މީހުން ވެސް ހަމަ ވަރަށް މަދުން އެބަ އުޅޭ. ދެން މާބޮޑު މުސްތަގުބަލެއް ދެން ތިމަންނައަކަށް ނެތޭ. ދެން ތިމަންނަ ބޭނުންވާ ގޮތަކަށް ދާން އޮތް ގޮތަކަށް ދާނީ. ދެން އެކަހަލަ ގޮތަކަށް އަޅުގަނޑު މީގަ ދަންނަވަން ބޭނުން ހަމަ ސީދާ އެ ސުވާލުގެ ޖަވާބު ކީރިތި ޤުރުއާނުގަ. އިނގޭތޯ ބައެއް މީހުން ބުނާނެ ތިމަންނައަކަށް ދެން ﷲ ތަޢާލާ ފާފަވެސް ނުފުއްސަވާ. މާޔޫސްވެގެން ގޮސް. އެ ދަރަޖައިގަ ހަމަ. ﷲ ތަޢާލާ ވަޙީކުރަނީ، "قل يا عبادي الذين أسرفوا على أنفسهم." ކަލޭގެފާނު ވިދާޅުވާށޭ ތިމަން އިލާހުގެ އަޅުތަކުން ތެރޭ. އިނގޭތޯ؟ މިހާރު ފާފަކުރާ އަޅުން ނުވަތަ އުރެދުނު މީހުންގެ ވާހަކައެއް ނޫން. އިނގޭތޯ؟ މާޔޫސްވި މީހުންނާ މެދުގަ ބުނަން އޮތް ބަސް ﷲ ތަޢާލާ ވަރަށް އޯގާވަންތަ އިލާހެއްގެ ގޮތުން ބުނަނީ. ތިމަން އިލާހުގެ އަޅުތަކުންގެ ތެރެއިން أسرفوا على أنفسهم، ފާފަ ކުރުމުގަ. އިނގޭތޯ؟ އަދި އެނޫން ކަންކަމުގަ އެމީހުންގެ އަމިއްލަ ނަފްސުގަ އިސްރާފުކޮށް، އެމީހުން އެ ހައްދުން ބޭރުވެފަ މީހުންނަށް ކަލޭގެފާނު ވިދާޅުވި، "لا تقنطوا من رحمة الله." ﷲ ތަޢާލާގެ ރަޙްމަތުން ބޭރުވެ އުއްމީދު ކަނޑާނުލާށޭ. "إن الله يغفر الذنوب جميعا." ﷲ ތަޢާލާ ހުރިހާ ފާފައެއް ފުއްސާދެއްވޭ. އިނގޭތޯ؟ ދުނިޔޭގެ މަތީގަ ﷲ ތަޢާލާ ނުފުއްސާނެ ފާފައެއް ނެތް. އިނގޭތޯ؟ އޭނަ ހަމަ އޭނަ މަރުވުމުގެ ކުރިން އެންމެ ބޮޑެތި ފާފަތަކަށް ތެދުވެރި ތައުބާއެއް ވެއްޖެ ނަމަ، އޭނަ ފާފައެއް ނުކުރާ ފަދައިން ﷲ ތަޢާލާ އެ ފާފަ ފުއްސާދޭނެ. ޝަރުތަކީ އޭނާގެ ތައުބާގަ އޭނަ ތެދުވެރިވުން. އެހެންވީމަ، މާޔޫސްވެގެން، ރަޙްމަތުން ބޭރުވެގެން، އުއްމީދު ކަނޑާލުމަކީ މުއުމިނަކު ކޮށްގެން ވާނެ ކަމެއް. މާނައަކީ ހުއްދައެއްވެސް ނުވާނެ އެ ލެވެލްއަށް ދާކަށެއް ވެސް. މާޝާﷲ. އަދި އަޅުމެންގެ މިއަދުގެ މި މައުޟޫޢުން ވަރަށް މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން މިދީ. އަޅުމެންގެ ޝޭޚް ޙަސަން މޫސާ ފިކުރީ، އާދެ، އަޅުމެންގެ އަޚް މޫސާ ޝިފާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. جزاكم الله خيرا. އަޅުމެންގެ ދުޢާއަކީ އަޅުމެންނަށް ހެޔޮ ޞިއްޙަތެއް ﷲ ދެއްވާ، އުފާވެރި ދިރިއުޅުމެއް އަޅުމެންނަށް ދެއްވުން. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ މެންދުރުފަހު 2 ޖަހާއިރު 30 މިނިޓަކު މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލާނަން. السلام عليكم ورحمة الله وبركاته. 30 މިނިޓް، 30 މިނިޓް.